เมนูล้างตู้เย็น เมนูมื้อนี้ขอเสนอ ผัดหมูสับใส่เห็ดชิเมจิ ก็เฮ็ดง่ายๆ เด้อพี่น้อง โอ้ย น้ำมันข้อยเบิด ข้อยก็เลยได้ใส่น้ำมันกระเทียมเจียว อันดับแรกข้อยก็เอาหมูสับลงไปใส่กระทะ คนจักหน่อยให้หมูสุก พอสุกแล้วข้อยก็ใส่รสดีจักหน่อย ผงชูรสเหยาะเพื่อความนัวความแซ่บ ซอสหอยสองเหยาะ น้ำตาลเด้นี่พี่น้อง สองช้อน แล้วก็ซอสฝาเขียวจักหน่อยหนึ่ง พอปรุงแล้วแล้ว บัดทีนี้เราก็มาคนๆๆ ให้หมูมันเข้าเครื่อง เข้าเครื่องแล้วแล้ว กะว่าโอเคแล้วก็ใส่เห็ดลงไป พอใส่เห็ดลงไปแล้วแล้ว ก็คนอีกเด้อพี่น้อง คนแล้วก็มาปะไว้จักหน่อย กะว่าให้เห็ดมันสุก แล้วข้อยก็ชิมเบิ่ง พอรสชาติมันโอเคแล้ว ดีแล้ว ข้อยก็เอาไปหาซอกเบิ่ง เอ้า แล้วมีผักตังโออยู่หน่อยหนึ่ง ข้อยก็เลยเอามาซอยใส่เพื่อเพิ่มความหอม เสร็จแล้วปิดแก๊สจ้ะ ตักใส่จาน เมนูนี่กินกับข้าวสวยร้อนๆ เด้อพี่น้องเด้อ แซ่บแซ่บ เมนูง่ายๆ กินง่ายตายยากมาแล้วจ้า มาเด้อ กินนำกันจ้า